ই যে আরবি মাস চলের, ই মাস আমরা সবে জানি, ই মাসটা হলো রজব মাস, সত্যি কি না? ই মাস অইলো রজব মাস। ই মাস দাখিল অওয়ার লগে লগেউ, রজব মাসর চান দেখার লগে লগেউ যখন কুনু সাহাবী গিয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে খবর কইতা যে রজব মাসর চান দেখা গেছে, তখন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দোয়া করতা, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। আমি অউ দোয়ার উপরেউ আলোচনা করিয়া আমার আলোচনা শেষ করমু। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে দোয়া করছইন এবং তান উম্মতরেও দোয়া করবার লাগি কইছইন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান দোয়ার মাঝে উম্মতরে ছাড়ছইন নি সাব অকল? কউক্কা চাইন, জুরে সুরে কইন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দোয়ার মাঝে উম্মতরে ছাড়ছইন না, বরং উম্মতরে শরিক করিলিছইন। যদি শুধু নিজর লাগি দোয়া করতা, তা অইলে কইলা অনে, اللهم بارك لي, আল্লাহ আমারে বরকত দেও, في رجب وشعبان, রজব মাসো এবং শাবান মাসো। وبلغني رمضان, এবং রমজান শরীফ পর্যন্ত আমারে হায়াত দেও। তা না কইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দোয়া করইন, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। আল্লাহ, আমরারে বরকত দেও রজব মাসো এবং শাবান মাসো, আর আমরারে পৌঁছাই দেও, হায়াত দান করো রমজান শরীফ পর্যন্ত। কউক্কা সুবহানাল্লাহ। আমরা প্রত্যেকেই দোয়া পড়তাম নি না? বেশি বেশি আমরা পড়তাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পড়ছইন, আমরারে কইয়া গেছইন পড়বার লাগি। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান উম্মতরে দোয়ার মাঝে শামিল করছইন। শুধু তান কথা কইছইন না, ই নবী এমন নবী, ই নবী এমন দয়াল নবী, জীবনে কুনুদিন তান উম্মতর কথা ভুলছইন না। সুখে দুঃখে সব সময় রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান উম্মতর কথা স্মরণ করছইন। দুনিয়ার জমিনো যে সময় আইছইন, আওয়ার পরে উম্মতর লাগি কান্দিছইন নি না? না। প্রথমে সইদারত অবস্থায় সইদা থাকি মাথা উঠাইয়া কইছইন, يا رب أمتي، يا رب أمتي। ও আমার রব, আমার উম্মত, আমার উম্মত। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সারাটা জীবনর মেহনত, পরিশ্রম, আশা, আকাঙ্ক্ষা একমাত্র ছিল কিভাবে একজন উম্মতরে বেহেশতো নিয়া যাইতা পারইন, আর কুনু উদ্দেশ্য নাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কখনো তান উম্মতর কথা ভুলছইন না। অউ যে মেরাজর চান নায়নি, রজব মাস, 26শে রজবর দিবাগত রাইত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদে হারাম থাকি মসজিদে আকসা। যে সময় আল্লায় বুরাক পাঠাইলা তান হাবিবরে নিবার লাগি, কত খুশির কথা নায়নি যে আল্লার লগে গিয়া মুলাকাত করতা। অউ সময় রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান উম্মতরে ভুলইন না। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বুরাকর উপরে উঠইন না, জিবরিল আমিনে কইন, ইয়া রাসূলুল্লাহ, কত খুশির খবর নায়নি যে আপনে আপনার বন্ধুর লগে মুলাকাত করবা, আর তাইন আপনার লাগি বাহন পাঠাইছইন, আপনে কেনে ইতস্তত কররা, বুরাকো উঠইন না কেনে? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, ও ভাই জিবরিল, আমারে নিবার লাগি তো আজকে আল্লায় বাহন পাঠাইছইন, কাল কিয়ামতর ময়দানো যে সময় কুনু বাহন থাকতো নায়, আমার উম্মত ই হাজার হাজার মাইল কিলা অতিক্রম করবো? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আপনার উম্মতে যে কুরবানি করবো, আপনার উম্মত অকলে যে সমস্ত মসজিদো নামাজ পড়বো, অউ মসজিদ অকল সামনে হাজির করা অইবো, যারা মসজিদো নামাজ পড়ছে, এরা অউ মসজিদো আরোহণ করবো, আর এরার লাগি চলাটা সহজ অইযিবো। কউক্কা সুবহানাল্লাহ। তা অইলে সওয়ারি পাওয়ার লাগি নমাজ পড়া লাগবো নি না না? নমাজ কই গিয়া পড়তা? মসজিদো নি না না? জমাতর সাথে নমাজ পড়াটা অইলো ওয়াজিব। অউ মেরাজো নিয়া আল্লায় কত ওয়াক্ত নমাজ দিছলা? 50 ওয়াক্ত নায় নি? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মুসা আলাইহিস সালাতু ওয়াস সালামে বারবার যাইন আর আইন। 50 ওয়াক্ত নমাজ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় দান করলা। মুসা আলাইহিস সালাতু ওয়াস সালামর লগে আইয়া দেখা অইলো। মুসা আলাইহিস সালাতু ওয়াস সালামে কইন, ইয়া রাসূলুল্লাহ, ও মুহাম্মদ, আপনে যে আল্লার লগে দেখা করলা, আল্লায় কিতা আপনারে দান করছইন? কইন যে, আমার উম্মতরে 50 ওয়াক্ত নমাজ দান করছইন। মুসা আলাইহিস সালাতু ওয়াস সালামে কইন, আমার উম্মতে তিন ওয়াক্ত নমাজ আদায় করতো পারছে না, আপনার উম্মতে 50 ওয়াক্ত নমাজ কিলান আদায় করবো? আপনে আবার যাউক্কা, গিয়া কমাইয়া আউক্কা। কউক্কা সুবহানাল্লাহ। প্রশ্ন অয়, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে 50 ওয়াক্ত দিলা, তান উম্মতর লাগি চিন্তা করলা না নি যে তান উম্মতে পারতা নায়? মুসা আলাইহিস সালাতু ওয়াস সালামে চিন্তা করইন, কইন যে আপনার উম্মতে 50 ওয়াক্ত নমাজ আদায় করতো পারতো নায়, আপনে যাউক্কা, আবার গিয়া কমাইয়া আউক্কা। নায় নি? মুসা আলাইহিস সালাতু ওয়াস সালামর অত দরদ অইলো কিতার লাগি? মুসা আলাইহিস সালাতু ওয়াস সালামর দরদ উম্মতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কষ্টর লাগি নায়। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 50 ওয়াক্ত পাইয়া খুশি অইলা কিতার লাগি? তার কারণ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অউ কারণে খুশি অইছইন, 50 ওয়াক্ত নমাজ যদি আমার উম্মতে পড়ে, তে বারবার আল্লারে সইদা করবো, এবাদতর পরিমাণ বেশি অইবো। অউ অখানেউ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খুশি অইগেছইন। আর মুসা আলাইহিস সালাতু ওয়াস সালামে কিতার লাগি কইন, উম্মতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরদি অইয়া নায়। মুসা আলাইহিস সালাতু ওয়াস সালামর উদ্দেশ্য আছিল যে আমি তো আল্লারে দেখতে চাইছিলাম, কিন্তু আমি তো দেখতাম পারছি না। দেখছিলা নি মুসা আলাইহিস সালামে? কইন, "رب أرني أنظر إليك।" ও আমার রব, আমারে দেখা দেও, আমি আপনারে দেখতাম চাই। আল্লায় কইন, "لن تراني", কখনো দেখা সম্ভব অইতো নায়। "لن تراني", কখনো দেখা সম্ভব অইতো নায়। মুসা আলাইহিস সালাতুর উদ্দেশ্য আছিল, যেহেতু আমি দেখতাম পারছি না, অউ বারবার যেহেতু নবী আইবা, তাইন যে আল্লার সামনাসামনি অইছইন গিয়া, অউ নবীরে দেখলে আমার আল্লারে দেখা অইযাইবো। কউক্কা সুবহানাল্লাহ। তো ই নবীয়ে কখনো ভুলছইন না, কবরো এখনো ভুলছইন না, দুনিয়াতো ভুলছইন না। আল্লার সামনে যে সময় গেছইন, নবীয়ে কইলা, "التحيات لله والصلوات والطيبات।" আল্লায় ফিরাইয়া কইলা, "السلام عليك أيها النبي ورحمة الله وبركاته।" আল্লায় কইলা, "ও নবী, আপনার প্রতি সালাম, রহমত, বরকত।" রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দেখলা, আল্লায় তো শুধু আমারে কইছইন, "ও নবী, তুমার প্রতি সালাম, রহমত, বরকত", ইখানো আমার উম্মত শামিল নায়। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইন, "আল্লাহ, না, না, শুধু আমার লাগি নায়, السلام علينا وعلى عباد الله الصالحين।" আমরা সবর লাগি, নেককার বন্দা যারা, সবর লাগি ই সালাম, রহমত, বরকত। ফিরিস্তা অকলে দেখিয়া কইন, "أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله। وما علينا إلا البلاغ। السلام عليكم।"